취후 정지상 취후 정지상 도화 홍우 조남남 요옥 청산 한 취남 일정 오사 용 부정 취면 화오 몽 강남 제잘거리다 남 남기남 게으르다 용 언덕 오 도화 홍우 조남남 복사꽃 붉은 빛속 새는 지적이고 요옥 청산 한 취남 집 둘러싼 푸른 산에는 군데군데 아지랑이 피어나네 일정 오사 용 부정 머리에 쓴 535는 귀찮아서 내버려 두고 취면 화오 몽 강남 꽃핀 언덕에서 취해자며 강남을 꿈꾸네